살짝 구부려서 위에다 올려놓고 얘 밑에. 얘도 뼈에다 지쳐대면 너무 아프거든요. 그래서 뼈에다 지쳐대지 마시고 이 쿠션을 좀 쓰셔야 돼요. 그래서 아래에서 위로 올려서 이렇게 지방을 끌어올려. 그래서 이렇게. 그다음에 아치 살아나게. 그다음에 무지방증처럼 이 엄지발가락 이쪽으로 밀리면 얘가 올라오는 거거든요. 그래서 시소 같아요. 얘가 내려가면 얘가 올라와야 되죠. 그래서 얘를 당기면서 얘를 내려야 돼요. 그래서 엄지를 당겨주면서 쳐. 그럼 얘도 들어가고 무지방증도 좋아져. 그래서 살짝 이렇게 당기면. 왜냐면 얘가 나오면 무지방증이 심해지는 거고 얘가 들어가면 무지방증이 해결되는 거예요. 그래서 이걸 그냥 같이 가버리는 거예요. 이게 이제 아치를 살려주기도 하고 구주상골도 좀 예방해 주는 거죠. 그 다음에 요 칼카니우스 요 종골 있잖아요, 그죠? 그럼 종골도 얘가 바깥으로 휘면은 아치가 떨어지는 거거든요. 그래서 얘가 올라오면은 아치가 살아나는 거거든요. 이해되시나요? 네, 그래서 발거스 얘가 바깥으로 가는 거예요. 그럼 얘를 바깥에서 안쪽으로 밀어주면 아치가 올라오겠죠. 그럼 이쪽 보고 옆으로 들어오세요.